ഒരു 4 പാട്ടിന്റെ ഒക്കെ പാടിക്കോ നമ്മളെ പ്രേക്ഷകർക്ക് വേണ്ടിട്ട്, നമ്മളെ ഫോളോവേഴ്സിന് വേണ്ടിട്ട്. അത് ഞാൻ ഇതിന്റെ അകത്ത് ഒരു ചെറിയ കാര്യം ചെയ്തോളൂ. ഒരു 4 വരി മറ്റേ ഈ പാട്ട് പഠിച്ചോ. ഒരു 4 വരി നല്ല വൃത്തിയിലാണ്. അറിയില്ല 4 വരി അറിയില്ല. தாண்டியும் வந்து காதல காமிப்பனானா மூச்சவ பேச்சவ சொல்லும் அழகவ எனக்குள்ள கலக்குற ஆக்சிஜன் அளவவ யாரவ சொல்லும் சாரவன் அவன் தான் என்னவனா உரலையவ கலையவ அழகிய நிலவவ நியலிலும் ஜொலிக்கிற நிரந்தர ஒளியவ சரியவ தவறவ சிரிக்கிற சிரிப்புக்கும் அவன் தான்